อนอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ครูบาอาจ๋ารย์ ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือ มา ณ โอกาสนี้ ขอความสุขความเจริญอนุโมทนายินดีกับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังได้ เจริญปอนญาติโยมต้านสาธุชนทุกคนทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า เจ๊าของวันพัด วันพฤหัสบดีตี้ 2 เดือนตุลาคม พุทธศักราช 2568 ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านตังหลาย ยินดีต้อนฮับเข้าสู่รายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นเป๋นประจ๋ำในวันจันทร์ วันพุธ แล้วก็วันพฤหัสบดี เวลาตี 5 เป๋นต้นไป แต่ว่าเมื่อเจ๊าบ่ได้เข้ารายก๋าน วันจั๋นทร์ก็บ่ได้เข้ารายก๋าน เพราะว่าติดงาน ติดศาสนกิจ ตะวานี่เสียงก็แหบแห้งหาย เพราะว่าวันก่อน วันตี้ 30 นั้น งานธรรมสัญจรก็ใจ๊เสียงวันค่ำ ตกเถิงเมื่อเจ๊า โอ้ เสียงบ่ใค่มี เจ๊านี้ก็ยังมีอาก๋านน้อยๆ เพราะว่าตะคืนก็จัดรายก๋าน เจ๊านี้ก็มาจัดรายก๋าน อย่างใดก็อดทนฟังกั๋นไปก่อนเนาะ ศรัทธาญาติโยม ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมตังหลาย ก่อนตี้จะอู้เถิงเนื้อหาสาระธรรมะ ก็มาอนุโมทนากับญาติโยม ตี้เปิ้นได้อุปถัมภ์รายก๋าน ร่วมกั๋นบริจาคตาน ก้าน้ำ ก้าไฟ ก้าอินเทอร์เน็ต เป๋นก๋ำลังใจ๋ในก๋านเผยแผ่สาระธรรมะ แต่ละเดือนละเดือน อนุโมทนากับแม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อำมารา วงแหวน โยมกนกพิชญ์ ชัยนา แม่ครูเกษณี ชัยเทพ แม่ครูจงรัก นาวาจักร แม่สุธาทิพย์ ข่มไพรี แล้วก็ร้อยตำรวจตรีสุจักร อาจ๋ารย์เกรียงศรี พรหมเสน แม่พัฒนันท์ วิจิตรไพศาล แม่สรินทิพย์ บุญเลิศ แล้วก็แถมหลายๆ ท่าน อันได้เขียนไว้ บางทีนึกเอาปัจจุบันทันด่วน ก็ตี้เปิ้นได้ตานมา ทั้งได้เอ่ยจื้อก็ดี บ่ได้เอ่ยจื้อก็ดี ได้บุญอนุโมทนา เอาปอนเหียก่อนเน่อ เอาปอนกั๋นก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ดีแล้วบ่ สบายใจ๋ดีแล้วเนาะ ได้ไหว้พระ ได้ปอน หลายท่านตื่นขึ้นมาไหว้พระเหียก่อน บางคนก็ก่อนนอนก็ไหว้พระ ทำสมาธิ เจริญภาวนา เมื่อเจ๊าตื่นขึ้นมาก็ไหว้พระ ต้อมจิตต้อมใจ๋ ทำใจ๋หื้อเป๋นสิริมงคล แล้วก็มาฟังสาระธรรมะในรายก๋านนี้ ญาติโยมต้านสาธุชนท่านผู้ฟังตังหลาย กู้ชีวิตตั้งแต่เกิดมา จ๋นเถิงเจริญเติบโตใหญ่ขึ้นมา ทุกคนเถิงเวลาก็ต้องก้าวไปสู่ ความเสื่อมสลายไปต๋ามกาลเวลา มีชรานำไป มีพยาธิ โรคภัยไข้เจ็บจะต้องมาเยี่ยมเยือน ตี้สุดมาก็ต้องเสื่อมไป เฮาตังหลายก็จะต้องมาใจ๊ชีวิตแต่ละวันละวันในก๋านสร้างบุญกุศล ในก๋านสร้างความดี เพราะเฮาจะมีเวลาอยู่บนโลกนี้อย่างจ๋ำกัด เปื้อทำสิ่งตี้มีคุณค่าหื้อเกิดขึ้นกับตั๋วเฮา ต่อสังคม หมั่นฝึกฝนตนเอง จิตใจ๋หื้อดีตี้สุด นะ ศรัทธาญาติโยม ก๋านตี้เฮาจะได้ประพฤติปฏิบัติบำเพ็งคุณงามความดีนั้น บางทีก็ต้องอาศัยร่างก๋าย ถ้าว่าสุขภาพร่างก๋ายบ่เอื้ออำนวย จะไปทำอะหยังนี่มันบางทีมันก็บ่มีจิตบ่มีใจ๋ ถ้าร่างก๋ายดีสุขภาพดีมันก็มีก๋ำลังใจ๋ไปเกิ่งนึ่งแล้ว บวกกั๋นตึงกู้ ตึงก๋ายตึงใจ๋ องค์พระสัมมาสัมพุทธเจ้าพระองค์ตรัสในปฐมสาราณียสูตร ความว่า ดูก่อนภิกษุตังหลาย สาราณียธรรมหกประก๋านนี้ คือภิกษุในธรรมวินัยนี้ เข้าไปตั้งกายกรรม วจีกรรม มโนกรรม ประกอบด้วยเมตต๋า ต่อเปื้อนพรหมจรรย์ ทั้งต่อหน้าและลับหลัง แบ่งปันลาภสักการะตี้ประกอบด้วยก๋านได้ทำด้วยสุจริต แม้โดยตี้สุดบิณฑบาตก็ย่อมบริโภคร่วมกั๋นกับเปื้อนพรหมจรรย์ตังหลายผู้มีศีล ภิกษุเป๋นผู้มีศีลบ่ขาด ศีลบ่ด่างพร้อย วิญญูชนสรรเสริญ อันตัณหาทิฏฐิบ่ยึดถือ เป๋นไปเปื้อก๋านทำสมาธิ เสมอกั๋นกับเปื้อนพรหมจรรย์ตังหลายทั้งต่อหน้าลับหลัง อันนึ่งทิฏฐิอย่างใดอย่างนึ่งอันประกอบขึ้นมา เป๋นเครื่องนำสัตว์ออกจากตุ๊กข์ ย่อมนำออกเปื้อความสิ้นตุ๊กข์โดยชอบแก่ผู้กระทำทิฏฐินั้น มีอยู่ ภิกษุเป๋นผู้ถึงความเสมอกั๋นด้วยทิฏฐิ ในทิฏฐิกับเปื้อนพรหมจรรย์ตังหลายทั้งต่อหน้าลับหลัง ธรรมหกประก๋านนี้เป๋นตี้ตั้งแห่งความระลึกถึง เป๋นเครื่องกระทำหื้อเป๋นตี้ฮัก เป๋นเครื่องกระทำหื้อเป๋นตี้เคารพ ย่อมเป๋นไปเปื้อสงเคราะห์ เปื้อความบ่วิวาท เปื้อสามัคคี เปื้อความเป๋นอันนึ่งอันเดียวกั๋น ก๋านบำเพ็ญสาราณียธรรมนั้นคือธรรมเป๋นตี้ตั้งแห่งความระลึกถึงกั๋น จะเป๋นเหตุหื้อสังคมประเทศชาติบ้านเมืองตึงคนในโลกนี้อยู่ฮ่วมกั๋นอย่างมีความสุข สาราณียธรรมหกอย่างนี้ ถ้าคนใดหมั่นบำเพ็ญ คนนั้นก็เป๋นตี้ฮักของคนรอบข้าง จะเดินทางไก๋เดินทางใก้ก็สะดวกปลอดภัย เพราะมีสิ่งดีๆ ฮักษา อยู่ตี้ไหนใผก็ฮัก เมื่อจากไปใผก็คิดถึง ก็เลยมีกำตี้คล้องจองกั๋นว่า อยู่ก็ฮัก จากก็คิดถึง ก่อนตี้จะอู้เถิงความสำคัญของสาราณียธรรมหกอย่างนี้ ก็จะยกตั๋วอย่างของผู้ตี้บำเพ็ญสาราณียธรรมครบสมบูรณ์ แล้วก็ได้ผล ปรากฏในพระไตรปิฎก ในพระสูตร เป๋นตั๋วอย่างเรื่องของพระติสสะเถระ เรื่องของพระติสสะเถระนี่ เมื่อออกบวชเป๋นภิกษุในพุทธศาสนา แล้วก็ได้ฟังโอวาทจากอุปัชฌาย์ ตั้งใจ๋ประพฤติปฏิบัติธรรมอย่างเคร่งครัด เป๋นพระตี้สมบูรณ์ด้วยสิกขาสามอย่าง ศีล สมาธิ ปัญญาบริบูรณ์ เมื่ออยู่ครบ 5 วรรษาแล้ว ท่านก็ขอโอกาสจากอุปัชฌาย์ ปลีกวิเวกปลีกตั๋วไปบำเพ็ญกรรมฐานตี้ถ้ำแห่งนึ่ง ถึงแม้จะอยู่รูปเดียว แต่ท่านก็มีจิตตี้ประกอบด้วยเมตต๋า หมั่นเจริญสาราณียธรรม ทำอย่างอี้บ่เกยขาด วันนึ่งมหาเถระ 50 รูปเดินทางมาเยี่ยมท่านถึงตี้พัก ท่านก็ต้อนฮับด้วยความยินดี บำเพ็ญอาคันตุกะวัตร ก็คือวัตรข้อปฏิบัติสำหรับแขกผู้มาเยือน จัดแจ๋งน้ำดื่มน้ำใจ๊ อีกทั้งก็กุลีกุจอจัดหาสถานตี้พัก ต้านก็อำนวยความสะดวกอย่างดีหื้อกับพระอาคันตุกะตี้มาอยู่อาศัย ตกเมื่อเจ๊า พระเถระตึง 50 รูป ได้ออกบิณฑบาตไปต๋ามหมู่บ้าน แต่ก็บ่ได้ฮับข้าวบิณฑบาตจากญาติโยม เพราะว่ามันขวายแล้ว สายแล้ว เมื่อหันว่าสายแล้ว พระตึง 50 รูป ต่างก็ปากั๋นอุ้มบาตรเปล่าๆ เข้าตี้พัก เมื่อกลับมาเถิง พระติสสะเถระก็ออกมาฮับบาตรจากพระสังฆะตังหลาย แล้วต้านก็สังเกตหันว่าแต่ละรูปแต่ละต๋นบ่ได้ฮับอาหารบิณฑบาตแม้แต่ทัพพีเดียว พระติสสะเถระก็เลยกราบเรียนว่า ขอหื้อพระเถระทุกรูป หื้อนั่งรอในถ้ำนี้ก่อน ผมขอโอกาสออกไปบิณฑบาต แล้วจะเอามาถวาย พระเถระตังหลายสงสัย ขนาดว่าเฮาตังหลาย ไปตึง 50 ต๋นเนี่ยยังบ่ได้ อันนี้ภิกษุรูปเดียว จะสามารถไปบิณฑบาตมาเลี้ยงพระตึง 50 รูปได้อย่างใด พระเถระตังหลายก็เลยถามพระติสสะว่า หมู่เฮามีกั๋นนักเถิง 50 รูป อุตส่าห์เจ๊ามาแยกย้ายกั๋นไปบิณฑบาตคนละตี้ละตาง ไปแยกย้ายกั๋นไปคนละทิศ ยังบ่หันมีใผมีจิตศรัทธาใส่บาตรแม้แต่ทัพพีเดียว แม้แต่คนเดียว แล้วต้านไปต๋นเดียวรูปเดียว จะมีญาติโยมตี้ไหนมาใส่บาตรต้านเล่า ถึงแม้จะได้อาหารมาเต๋มบาตร ก็บ่สามารถจะเลี้ยงพระเถระได้ 50 รูปหมด พระติสสะเถระก็ตอบด้วยความอ่อนน้อมถ่อมต๋นว่า ต้านตังหลายครับ ผมเป๋นภิกษุประจ๋ำถิ่น ปอตี้จะบิณฑบาตมาโดยบ่ลำบากเกินไป แล้วก็ด้วยบุญตี้พระเถระมาโผด จะเยียะหื้อผมสามารถหาอาหารบิณฑบาตมาถวายได้ในวันนี้ จากนั้นต้านก็ครองจีวร เดินถือบาตรมุ่งหน้าเข้าไปในหมู่บ้าน พร้อมกับตั้งจิตแน่วแน่ หื้อผู้มีบุญได้มาทำบุญกับพระสงฆ์หมู่ใหญ่ ด้วยอานิสงส์ตี้ต้านได้บำเพ็ญสาราณียธรรมมาเป๋นเวลาเมิน ทำหื้อมีมหาอุบาสิกาใจ๋บุญคนนึ่ง ซึ่งอยู่อาศัยบ่ไก๋จากหมู่บ้านตี้พระเถระบิณฑบาต มหาอุบาสิกาคนนี้ก็เกิดจิตศรัทธาแฮงกล้า มีใจ๋อยากทำบุญถวายสังฆทาน เธอก็จัดเตรียมข้าวอาหารน้ำ ทันทีตี้พระเถระมาเถิงประตู๋บ้าน เธอก็จัดอาหารถวายเต๋มบาตร พระเถระฮับแล้วก็นำอาหารนั้นกลับไปถวายภิกษุตึง 50 รูปตี้รอคอยอยู่ในถ้ำ พระติสสะเถระนำบิณฑบาตพร้อมข้าวป๋าอาหารตี้มหาอุบาสิกาคนนี้จัดเตรียมไว้ เข้าไปถวายพระเถระตึง 50 รูป แล้วก็เจิญหื้อท่านได้ฉันต๋ามสบาย จากนั้นก็ได้ถวายอาหารจ๋นเพียงพอแก่ความต้องก๋านของพระเถระทุกรูป ส่วนตั๋วท่านเองก็ฉันพอยังอัตภาพหื้อเป๋นไป หลังจากฉันภัตตาหารแล้ว พระเถระก็ถามพระติสสะว่า ท่านได้บรรลุโลกุตตรธรรมหรือยัง พระติสสะเถระก็ตอบว่า โลกุตตรธรรมของท่านยังบ่มี เมื่อถูกถามต่อไปแถมว่า ถ้าอย่างนั้นท่านคงจะได้ฌานสักอย่างก้า พระติสสะก็ตอบไปว่า บ่ได้ฌานหยัง คำตอบของท่านก็ทำหื้อพระเถระตึง 50 รูปนั้น เกิดความสงสัย เกิดความกังขาในใจ๋ ตี้อัศจรรย์ในคุณธรรมของท่านติสสะเถระ ก็เลยถามต่อไปว่า เมื่อท่านบ่ได้บรรลุธรรม เมื่อท่านบ่ได้ฌานอะหยังสักอย่าง เป๋นจาใดท่านถึงบ่ลำบากในก๋านหาอาหารบิณฑบาต อีกทั้งยังเป๋นตี้ฮักของจาวบ้านตังหลาย พระเถระตอบว่า ต้านได้บำเพ็ญสาราณียธรรมมาตั้งแต่เริ่มออกบวช เมื่อท่านบำเพ็ญครบสมบูรณ์ แม้มีภิกษุเป๋นปันเป๋นหมื่น ถ้าต้องก๋านจะฉัน ต้องก๋านภัตตาหาร ก็สามารถได้อาหารบิณฑบาตนั้นบ่มีวันหมด อันนี้เป๋นเพราะอานิสงส์ของก๋านได้บำเพ็ญสาราณียธรรมหื้อสมบูรณ์ เมื่อภิกษุตึง 50 ได้ฟังต่างอนุโมทนา ถึงคุณธรรมยอดเยี่ยมของท่านติสสะเถระ อีกทั้งว่า โอ้ ขนาดว่ายังบ่ได้บรรลุธรรม เป๋นเพียงสมมุติสงฆ์ แต่มีจิตงดงามสูงส่ง ข้อวัตรปฏิบัติน่าเคารพยิ่ง เมื่อเหล่ามหาเถระพักอาศัยอยู่ตี้นั่น 3 ราตรี ก็ปากั๋นลาจากด้วยความประทับใจ๋ ตั๋วอย่างตี้เล่าหื้อญาติโยมตังหลายได้ฟังนี้จะหันว่า อานิสงส์ของก๋านบำเพ็ญสาราณียธรรม สาราณียธรรมเนี่ย ถ้าว่าทำได้อย่างสมบูรณ์ ก็จะเป๋นผู้ตี้มีโภคสมบัติ บ่มีบกพร่อง โดยอานุภาพของใจ๋ตี้แผ่กว้าง ก็คือเป๋นคนใจ๋กว้างน่ะ แผ่ออกไปบ่มีตี้สุด บ่มีประมาณ ส่งผลหื้อสำเร็จสมปรารถนาทุกประก๋าน ฉะนั้นหื้อหมู่เฮาตังหลายตั้งใจ๋มั่นในสาราณียธรรม คือตั้งก๋ายกรรม วจีกรรม มโนกรรม ตี้ประกอบด้วยเมตต๋าต่อกั๋น ต่อเปื้อนร่วมโลก ต่อสรรพสัตว์ ทั้งต่อหน้าและลับหลัง เฮาจะบ่หวงแหนสมบัติตี้มีอยู่ เฮาจะขจัดความตระหนี่ตี้มันอยู่ในใจ๋ออกไป โดยก๋านแบ่งปั๋นสิ่งของของตั๋วเองตี้มีนั้น เจือจางแบ่งปั๋นหื้อคนอื่น หื้อตั้งใจ๋มั่นฮักษาศีล หื้อสะอาดบริสุทธิ์ ประก๋านต่อมาคือมีสัมมาทิฏฐิ สัมมาปฏิบัติใดๆ เป๋นไปเปื้อก๋านบรรลุมรรคผลนิพพาน เฮาก็จะต้องหมั่นปฏิบัติบำเพ็ญ ถ้าทำได้อย่างนี้ จะทำหื้อเฮาเป๋นตี้ฮักของมนุษย์และเตวดาตังหลาย จะหื้อก๋านสงเคราะห์สนับสนุน จะอยู่กับใผคนอื่นก็บ่เกิดก๋านทะเลาะวิวาท มีแต่ความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น เมื่อหันอานิสงส์อย่างนี้แล้ว ก็ขอตั้งใจ๋ในก๋านนำไปปฏิบัติทุกคนไป นี่ศรัทธาญาติโยม อันนี้คือสาราณียธรรม แล้วถ้าเฮาจะมาฟังแยกย้าย แจกแจงกั๋นเป๋นข้อเป๋นข้อนะ เป๋นข้อเป๋นข้อนี่ สาราณียธรรมหกอย่างนี้ จะมีอันใด ศรัทธาญาติโยมว่าเป๋นข้อเป๋นข้อ กำว่าสาราณียธรรมนี่นะ คือหลักธรรมในก๋านอยู่ฮ่วมกั๋น อันนี้เป๋นหลักธรรมง่ายๆ หลักธรรมในก๋านตี้หื้อเฮาได้อยู่ฮ่วมกั๋นน่ะ ศรัทธาญาติโยม สาราณียธรรมนี่เป๋นกำสอนตางด้านพระพุทธศาสนา ก็คือแนวทาง แนวปฏิบัติ หื้อเฮาอยู่ฮ่วมกั๋นเป๋นหมู่เป๋นคณะ ตั้งแต่กลุ่มน้อยๆ เริ่มต้นจากครอบครัว มาจ๋นเถิงหมู่บ้าน ต๋ำบล อำเภอ จังหวัด ประเทศชาติ ไปจ๋นเถิงโลก เน่อ สาราณียธรรมนี่มีหกอย่าง นึ่ง เมตตากายกรรม สอง เมตตาวจีกรรม สาม เมตตามโนกรรม สี่ สาธารณโภคิตา ห้า ศีลสมัญญตา แล้วก็หก ทิฏฐิสมัญญตา แปลว่าอย่างใด ญาติโยมตังหลาย โดยย่อ แปลมาก็คือ อันตี้นึ่ง เมตตากายกรรม ก็คือเมตตาคนตังหลายอะ จ้วยเหลือธุระของหมู่คณะด้วยความเต๋มอกเต๋มใจ๋ แสดงกิริยาอาก๋านสุภาพเรียบร้อย เคารพนับถือกั๋นตังต่อหน้าแล้วก็ลับหลัง อันนี้คือกายกรรม บ่ใจ้หน้าไหว้หลังหลอก หน้าอย่างใดหลังก็อย่างอั้น บ่ใจ้หน้าไหว้ลับหลังนินทา อันนี้ใจ๊บ่ได้ บ่ได้เมตตากายกรรม เมตตาวจีกรรม วจีกรรมก็คือตังต่อหน้าลับหลัง จ้วยบอกจ้วยแจ้งสิ่งตี้เป๋นประโยชน์ บอกกล่าวแนะนำตักเตื๋อนด้วยความหวังดี กล่าวกำสุภาพ แสดงความเคารพนับถือ ตังต่อหน้าลับหลัง อันตี้สาม เมตตามโนกรรม ก็คือตั้งจิตปรารถนาดี กึ๊ดทำสิ่งตี้เป๋นประโยชน์แก่กั๋นและกั๋น มองกั๋นในแง่ดี มีหน้าต๋ายิ้มแย้มแจ่มใสต่อกั๋น ประก๋านตี้สี่ สาธารณโภคิตา ได้ของสิ่งใดมาก็แบ่งปั๋น เมื่อได้สิ่งใดมา บ่ว่าจะเป๋นของน้อยของใหญ่ ก็มีจิตเมตต๋า บ่หวงแหนไว้เพียงผู้เดียว นำมาแบ่งปั๋นเฉลี่ยเจือจาน หื้อได้มีส่วนใจ๊สอยบริโภคฮ่วมกั๋น ถ้าจะอธิบายแถมความหมายนึ่งก็คือ มีจิตสาธารณะนะ บ่จิบ่าจิแฮง บ่จิความกึ๊ด อันนี้มีจิตสาธารณะ มีจิตเมตต๋า อันตี้ห้า ศีลสมัญญตา ศีลสมัญญตา มีความประพฤติสุจริตดีงาม ถูกต้อง บ่ทำต๋นหื้อเป๋นตี้รังเกียจของหมู่คณะ ศีลสมัญญตาคือความประพฤติ มีศีลบริสุทธิ์เสมอกั๋น อันตี้หก ทิฏฐิสมัญญตา มีทิฏฐิ มีความหันความกึ๊ดดีงาม บ่ว่าต่อหน้าลับหลัง นะ หันดีหันงามหันชอบร่วมกั๋นในหลักก๋านตี้จะนำไปสู่ความหลุดป๊น เสี้ยงจากความ เกิดตุ๊กข์เสี้ยงจากปัญหา สาราณียธรรมหกอย่างตี้ว่ามานี้ ศรัทธาญาติโยมจะหันว่าเป๋นแนวปฏิบัติ เป๋นแนวกำสอนในตางพระพุทธศาสนา เป๋นแนวปฏิบัติในก๋านอยู่ฮ่วมกั๋นเป๋นหมู่คณะ ทำงานฮ่วมกั๋นก็จะต้องมีเมตต๋า หวังดีต่อกั๋น บ่อิจฉาริษยา บ่ชิงดีชิงเด่น บ่ว่าจะด้วยก๋านกระทำ บ่ว่าจะด้วยกำอู้ แม้กระทั่งความคิดในสามอย่างแรกเนี่ย ส่วนสามอย่างหลังตี้ว่าไปตะกี้ เป๋นก๋านวางกติกาในก๋านอยู่ฮ่วมกั๋น โดยก๋านก๋ำหนดหื้อคนตี้อยู่ฮ่วมกั๋นนั้นจะต้องฮู้จักแบ่งปั๋นเอื้อเฟื้อเผื่อแผ่ มีความประพฤติตี้ดีงาม สำคัญตี้สุดก็คือจะต้องมีความคิดตี้ถูกต้อง เป๋นไปในแนวเดียวกั๋น บ้านเฮาเมืองเฮาเป๋นเมืองพุทธ เนี่ย เนื่องจากคนส่วนใหญ่ ประชากรส่วนใหญ่ นับถือพระพุทธศาสนาเกิน 90% เหตุนี้วิถีชีวิตคนไทยก็เลยผูกพันกับกำสอน ก๋านปฏิบัติต๋ามแนวตางพระพุทธศาสนา โดยเฉพาะบ้านเฮาเมืองเฮา ชนบทบ้านนอกบ้านนา ตี้อยู่อาศัยอย่างสงบเรียบง่าย เป๋นไปเปื้อความสันโดษสามอย่าง สันโดษอันตี้นึ่ง ยะถาลาภะสันโดษ ยินดี อันนี้สิ่งตี้เซาะหามาได้โดยชอบ อันตี้สอง ยะถาพละสันโดษ ยินดีต๋ามก๋ำลังของต๋น ก๋ำลังตั๋วเองมีน้อย ก็ทำต๋ามน้อย เนี่ย อันตี้สาม ยะถาสารูปะสันโดษ ยินดีสมควรแก่สถานะของต๋นนะ ตึงในสังคม ตึงด้านเศรษฐกิจ นอกจากอยู่อย่างสงบเรียบง่ายแล้ว คนบ้านเฮาคนไทยส่วนใหญ่ตี้เป๋นพุทธมามกะเนี่ย จะอยู่ฮ่วมกั๋น โดยอาศัยความสามัคคี อาศัยความเป๋นน้ำนึ่งใจ๋เดียวกั๋น แต่ปัจจุบันนี่ ญาติโยมคนเฮาอยู่ฮ่วมกั๋นนี่มันเปลี่ยนแปลงไปนะ สังคมบ้านเมืองนี่มันเปลี่ยนแปลงไป เป๋นสังคมตี้ว่าความเอื้อเฟื้อเผื่อแผ่นี่มันหายไป ต่างคนต่างอยู่นะ บางทีบ้านใก้กั๋นก็บ่ฮู้จักกั๋น บ้านใก้กั๋นก็ทะเลาะกั๋น จะรวมกั๋นหื้อเป๋นกิจจะลักษณะ อาศัยหลักสาธารณโภคิตา ก็คือแบ่งปั๋นกั๋นนี่ก็บ่ใค่มี มันเป๋นต่างคนต่างอยู่ ต่างคนต่างอยู่ บ่เปิ้งบ่อาศัยกั๋นไปละ เอ้า เสียงหายไปหาเมาะ ญาติโยมเฮ้ย บางท่านว่า กิ๋นน้ำอุ่นน่ะท่าน โอ้โห อุ่นจ๋นฮ้อนเหมือนกั๋น กิ๋นน้ำมะนาวก่าท่าน บ่ละสักวัน เจ๊ามาก็ดื่มน้ำมะนาวกับน้ำผึ้งผสมกั๋น ถ้ากิ๋นนักหมอก็เตือน กิ๋นนักบ่ได้นะท่าน เฮาก็เว้นวันเอา เนี่ยเนาะ เนี่ย อู้เมินเนี่ย เสียงมันหายอะ ญาติโยม แล้วบางคนตี้บ่ได้ฟังก็ถามอะ จังบ่จัดรายก๋าน คนจะบ่ฟังแล้วนา ก็ฟังต๋นอื่นก่าโยมเนาะ อาตมาบ่จัด ก็มีต๋นอื่นเปิ้นจัดอยู่ อาตมาถ้าจัดแหมบึด หรือว่าจัดแหมวันพูกนี่หมดละ วันตี้ 4 ตี้ 5 นี่โยมเลย เสียงบ่มีแล้ว อันนี้ยังลู่ไอเป๋นเตื้อเป๋นเตื้อนะ เนาะ ญาติโยมเนาะ เอาแล้ว จะอู้นักไป ญาติโยมจะรำคาญเสียง มันบ่เมื่อยบ่ไข้นะญาติโยม แต่ว่าระยะนี้มันใจ๊เสียงนัก ไปบรรยายพ่อง ไปเทศน์พ่อง งานขาวดำพ่อง ธรรมะสัญจรพ่อง อะหยังพ่องเนี่ย ใจ๊เสียงทั้งนั้น เฮาจะไปนั่งหลับต๋าบ่ดาย มันก็ไปได้หยัง เปิ้นหื้อไปฮ่วมไปเตสน์ เปิ้นหื้อไปเตสน์ไปบรรยาย เป๋นตี้จริงก็ไปนั่งหลับต๋าก็ได้อะ มันก็ต้องใจ๊เสียงอยู่ดีอะ ใจ๊เสียงประกาศ ใจ๊เสียงสื่อสาร สำคัญนะ ถ้าเฮาบ่มีเสียงสื่อสาร เฮาไปฮู้หยังรายก๋านวิทยุ ดักแซบ บ่มีเสียงหยังสักอย่าง คนก็จะไปฮู้หยังจาใดเนาะ เอาเน่อ ญาติโยม มีข่าวสารประกาศเจิญจวนเน่อ วันตี้ 13 ตุลา วันนวมินทร์มหาราช วันนวมินทร์มหาราช คือวันตี้คล้ายวันเสด็จสวรรคตของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เปิ้นถือเอาเป๋นวันนวมินทร์ วันนวมินทร์มหาราช ก็ใผตี้ยังบ่เกย เมินละ บ่ได้ไปอินทนนท์ ดอยอินทนนท์ บ่าเดี่ยวนี้เปิ้นได้อัญเจิญพระบรมรูป ฮูปเปิ้นหล่อองค์ใหญ่ของรัชกาลตี้ 9 ขึ้นไปอัญเจิญไปตั้งไว้ตี้บนยอดดอยอินทนนท์ บริเวณตี้ระหว่างเจดีย์สององค์ เปิ้นจะจัดงานในวันตี้ 13 เวลาบ่ายโมง ญาติโยมกึ๊ดใจ๋ได้ โอ้ เฮาใค่ไปฮ่วม ไปแสดงความจงรักภักดี เมินละเฮาบ่ได้ขึ้นไปแอ่วอินทนนท์ ก็ขอเจริญปอนได้เน่อ ตางส่วนงานเปิ้นได้แจ้งมา อาตมาเขาก็จะไป พระสงฆ์ก็ไป ศรัทธาไป บางทีศรัทธาก็ถามว่า แล้วท่านประกาศไป ท่านเขาไปก็ไป เพราะงานวันตี้ 13 อาตมาเขาร่วมภาคเจ๊า ภาคเจ๊าแล้วก็จะลวดไปเลยตี้บนอินทนนท์ ไปเจริญพุทธมนต์ ศรัทธาเฮาเอาสวยไปตวยเน่อ เอาสวยไปคนอันเน่อ ถ้าใผจะไป เอาสวยไปคนอันคนอัน เถิงเวลาก็เข้าแถวไป แล้วก็ไปวางไว้ตี้พระบรมรูปองค์ใหญ่ เปิ้นเอาไว้ตี้บนดอยอินทนนท์หั้น วันนี้จะลองค้นหาฮูปผ่อก่อน ถ้ามีฮูปจะเอาลงเฟซบุ๊กหื้อผ่อเนาะ วันตี้ 13 เวลาบ่ายโมง ศรัทธาเขาก็เดินทาง ถ้าอยู่ไก๋ก็เดินทางแม่เจ๊าแม่งายก็จับดู ตันอยู่ ถ้าเริ่มแม่เจ๊า พิธีแม่เจ๊านี่ก็บ่ตัน อันนี้เปิ้นเริ่มบ่ายโมงนะ ก็เจิญจวนสัก 11 โมงป๋าย เตี้ยงป๋าย เฮาก็ไปเถิงปู๊น เปิ้นมีอาหารเลี้ยงเนาะ ไปกิ๋นข้าวตอนบนดอยอินทนนท์ ท่านอาจ๋ารย์บดินทร์ หรือว่าท่านอาจ๋ารย์เบิ้ม วัดแม่ก๋างหลวง เปิ้นจะแป๋งก๋วยเตี๋ยว แป๋งข้าวผัด แป๋งหยังเลี้ยงบนดอยปู๊น เปิ้นจวนตะวา เนาะ ป่าวหื้อศรัทธาไปฮ่วม ใผจะไปฮ่วมก็เจิญจวนได้ในวันตี้ 13 ตุลา วันจั๋นทร์ วันจั๋นทร์ปอดีอะ วันจั๋นทร์เป๋นวันคล้ายวันพระราชสมภพของพระองค์ท่านปอดี และวันตี้ 13 ตุลาปี๋นี้ก็ เปิ้นก็เป๋นวันนวมินทร์มหาราช เป๋นวันน้อมระลึกนึกเถิงพระคุณของพระองค์ท่านรัชกาลตี้ 9 หมู่เฮาในฐานะตี้เป๋นพสกนิกรจาวไทย ก็ถ้าปอมีเวลาจะสละเวลาได้ก็เจิญจวนตึงหมดตึงหมู่ บ่ใจ้จะก้าเฉพาะเจียงใหม่ ปี้น้องลำปาง ปี้น้องเจียงฮาย แป้ น่าน พะเยา ก็ขอเจิญจวนมาฮ่วมได้ เดินทางมาง่ายก็ตันอยู่ เดินทางมาง่ายก็มา ไปกิ๋นข้าวตอนบนดอยอินทนนท์ปู๊นเลย ถ้าเฮายิงตรงไป เฮาก็ขึ้นไปยอดสูงสุดปู๊นก่อน แล้วก็ลงมาร่วมกิจกรรมตี้พระธาตุเจดีย์นะ บ่มีค่าใจ๊จ่ายหยังเนาะ แต่คะแนนเซาะรถมาคนเดียว แต่งตั๋วต๋ามเจตนา สีหยังก็ได้หลากหลาย ใส่ชุดไทย ชุดพื้นเมือง ใส่ชุดทางก๋าน ชุดอะหยังก็ได้ ปี้น้องชนเผ่าเปิ้นก็จะใส่ชุดประจ๋ำถิ่น ประจ๋ำท้องถิ่นของเปิ้นนะ วันตี้ 13 ตุลาเน่อ เวลาบ่ายโมงปะกั๋นตี้บนยอดดอยอินทนนท์ เป๋นยอดตี้สูงสุด ดอยสูงสุดของเมืองไทยเฮา แล้ววันตี้ 8 ตุลา ตักบาตรเทโว ตี้วัดพระธาตุดอยน้อย พระสงฆ์ 108 รูปนะ จัดขึ้นมาก็เป๋นปี๋ตี้เต้าใดแล้วเนี่ย เริ่มปี๋ 2540 นะ 40 บ่าเดี่ยวนี้ 68 ก็ 28 ปี๋แล้วก่ะ 27 28 ปี๋แล้วเนาะ ก็เจิญจวนเน่อ ตี้วัดพระธาตุดอยน้อย ตักบาตรเทโวโรหณะ วัดฝายหินก็มี ตักบาตรเทโว ตี้เชิงบันไดนาคหลังมหาวิทยาลัยเจียงใหม่ วัดฝายหินนี่เปิ้นก็ทำดั้งเดิม ทำมาตลอด คนก็ไปนักไปหลาย วัดเกตการาม ถ้าญาติโยมว่า โอ้ จะข้ามน้ำปิงไปฝั่งปู๊นก็ไก๋ล้ำไป มันไก๋ อยู่แถวกาดหลวง อยู่แถวตำบลวัดเกตสันป่าข่อย ก็เจริญปอนเน่อ ตี้วัดเกตการาม วัดเกตการามก็มี ตักบาตรเทโวโรหณะ ดอยหล่อเฮานี่ตังยังคามเปิ้นก็มี วัดม่อนปู่อินทร์ วัดพระธาตุศรีจอมตอง มีหลายตี้หลายแห่งญาติโยมเน่อ ใก้ตี้ไหนก็ไปตี้หั้น ร่วมทำบุญกั๋นนะ เอ้า หน้านี้ก็เป๋นหน้ากฐิน ก็ฟังเอา ครูบาอาจ๋ารย์วัดใดเปิ้นเป่าประกาศสะดวกไปตี้ไหนก็ไปเน่อ อาตมาบ่กล่าวแล้วเนาะ ก็ฟังตี้เปิ้นจัดรายก๋านหั้น ครูบาอาจ๋ารย์วัดนั้นวัดนี้เปิ้นจัดรายก๋าน เปิ้นตึงบอกตึงกล่าวนะ ญาติโยมเขาไปกิ๋นไปตานเก็บเกี่ยวเอาบุญกุศลเน่อ เอา ขอลา ขอพักเต้าอี้ก่อน ญาติโยม เปิดสายหื้อญาติโยมได้โทรมา ค้างแถมกี่นาทีนี่ 12 นาที บ่าเดี่ยวนี้ เวลา 5 โมง 48 ใผยังบ่ลุกเตื้อก็ลุกเหียเน่อ จะ 6 โมงแล้ว ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ลุกมาก็มาทำธุระส่วนตั๋ว ปฏิบัติธรรม ไหว้พระสวดมนต์ ก็เอาความสะดวกสบาย เออ ลืมโทรศัพท์หามะ โทรศัพท์เสียบชาร์จแบตเตอรี่ละไว้ เออ บ่ได้เอาโทรศัพท์มา ก็ได้จะไปเอาโทรศัพท์ก่อน โทรมาเบอร์ 0998366322 นมัสการเจ้าพระครู มาจะได้ ยายพร วันนี้ฟังอธิบายอย่างเหมือนน่ะ อธิบายเหมือนนะ คอแห้งไปติ๊ก ๆ เออ กิ๋นน้ำบะนาวอะ อ๋อ ก็กิ๋นน้ำบะนาว เสี้ยงจะเป๋นสวนแล้วนะ ยินดีเน่อ เออ โอ้ ยาอมนี่ลิ้นจ๋นปอจาแล้ว โมทนา ก็ดีตี้สุดคือพักอะ นะ บะนาวกา ยาอมกา หยังกา ตึกอะ ดีตี้สุดคือพักเสียง หมอว่านะ ต้านบ่ต้องใจ๊เสียงสักติ๊ดนึ่งนะ เนี่ยดีตี้สุดอะ แต่ถ้าเฮาตราบใดตี้เฮายังมีก๋านอู้ก๋านสื่อสารอยู่ มันก็เสียง กล่องเสียงมันบ่ได้พัก เมื่อมันบ่ได้พักก็เดี๋ยวมันจะอักเสบ เจริญปอน ไหว้สาเจ้า อ้าว โทรจากตี้ไหน แม่น้อยตาโทกลำปางเจ้า แม่น้อยลำปาง ฟังชัดดีกา ชัดดีเจ้า อนุโมทนาเน่อ เจ้า อยู่ดี แม่ฟัง มีสุข แม่เป๋นก๋ำลังใจ๋นะ ได้อู้ได้จ๋า ได้ปบปะ ก็ได้ปะกั๋นแล้วเนาะ ปะกั๋นตี้วัดบรรพตสถิต กิจกรรมวันตี้ 28 วันนั้น ตี้วัดบรรพตสถิต ก็ต้องขออภัยเน่อ ญาติโยมบ่ได้ตักได้อู้กั๋นทั่ว ก๋านตังเพก็มี ก็กองเข้าพิธีภาคบ่าย อาตมาก็ฟั่งปิ๊กเนาะ ธุระมันหลายตี้ อยู่หั้นเมิน ก็ก๋านตังเพก็บ่แล้ว ก๋านยังล้ำเหลือต้าน ก็ลองมาอยู่กั๋นตวยกั๋นสักติ๊ด นั่งรถไปตวยนะเนาะ โอ้ ฮู้อี้ล้ำเหลือ ตุ๊เจ้าก๋านอี้ล้ำเหลือ เจริญปอน เจ้า กราบนมัสการเจ้าพระอาจารย์ โทรจากตังใด โทรมาจากหนองไหวเจ้า ตำบลแม่แฝก อำเภอสันทรายเจ้า อ๋อ หนองไหวสันทราย เจ้า เออ ฟังสถานีไหน สถานีวัดฝายหินเจ้า ฝายหินเนาะ เจ้า ชัดเจนดีเจ้า ชัดแจ๋วดีเนาะ เจ้า โอ้ ขออนุโมทนาบุญธรรมะเจ๊านี้เน่อเจ้า เออ ดีแล้ว ดีแล้ว เจ้า โชคเก็บเป๋นก๋ำลังใจ๋เจ้า อนุโมทนาบุญเน่อ เจ้า กราบนมัสการเจ้า 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกันนัดเจ้า ท่านเจ้า เอาว่าไปเลย คือ คดีธรรมคดีโลกนี่นะ ตี้เปิ้นออกอยู่ไฟนี่มันออกเตี้ยงคืน บ่ายโมงอย่างเงี้ย มันดึกเกินไป ถ้ามีเทปเอาไว้มาเตนนั่น อาตมาบ่สามารถกำหนดเน่อ มันเป๋นอัน ขึ้นอยู่กับสถานีต้นสังกัดเปิ้นปู้น บ่สามารถกำหนดได้ว่า หื้อเปิ้นออกเวลานั้นเวลานี้เน่อ บ่ใจ้ บ่ใจ้ บ่ใจ้ว่าหื้อออกนะ อยากหื้อท่านมีก่ออีก เออ มีอ่ะ มันเป๋นของเปิ้นปู้นน่ะ เออ เสียดายเนาะ โลกคดีธรรมมันมีคติ เฮาก็ เปิ้นออกเวลาเฮาสะดวกฟัง เฮาก็ฟังไปอะกะ มันไหวนะกะ ไหวก็หลับอ่ะ เจ้า นึกว่ามี เอาไว้ โมทนา เจ้า มี เออ กำหนดบ่ได้เน่อ เพราะว่าอาตมาก็รับผิดชอบเฉพาะส่วนอาตมา แต่ละสถานีเปิ้นก็มีอิสระของเปิ้น ว่าเปิ้นจะเอารายก๋านนั้นออกอย่างใดเวลาใดนะ ญาติโยม เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูอภิวัฒนวิกรม โอ้ จาก เจ้า ตังใด จากแม่ห้วยเงินดอยสะเก็ดเจ้า อ๋อ แม่ห้วยเงิน เจ้า แม่ห้วยเงินฟังชัดดีเนาะ เจ้า ชัดดีเจ้า ตังปู้นฝนตกก่อเจ้า โอ้ ตกจัดหนักก่อ ตะวาก็ตก บ่าเดี่ยวนี้ก็อ่อยสุยๆ อยู่นะ ตังแม่ห้วยเงินหื้อหยุดละเจ้า มันหน้าฤดูเปิ้นเนาะ ฤดูฝนน่ะ เจ้า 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 เช้านี้ขอพระครูอยู่ดีมีสุขนะเจ้า ยินดีเน่อ เจ้า ก็เดี๋ยวก็ฟังตุ๊ลุงดอยต่อ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่คำนวณ แจ้ซ้อน เจ้า ฟัง ท่านบ่ได้ฟังล้ำไปอะเนาะ ก็บ่จัดรายก๋านก็ถามติ๊กๆ อะ ท่านพระครูยังบ่จัดรายก๋านเนี่ย แม่เข้าใจ๋อยู่ เข้าใจ๋ว่าถ้าเปิ้นสำบายเปิ้นตึงมา ถ้าเปิ้นว่างเปิ้นตึงมา เป๋นหยัง มัน ถ้าสบายก็ตึงได้ยินเสียง เจ้า อันเสียงนี่มันใจ๊ มันบางแล้วมันต่อเนื่องล้ำไปอะ เจ้า เจ้า ธรรมะสัญจรวะ งานขาวดำวะ ยินดีเน่อ โมทนา เนี่ย คนใค่หื้ออู้ก็หื้ออู้ติ๊กๆ อะ เจ้า อาจ๋ารย์ โทรจากตังใด โทรจากอำเภอภูเพียง จังหวัดน่าน โอ้ บ้านแฮด ได้ยินอยู่แหละ เจ้า แม่บัวผิน เมืองน่านนี่ แม่ฟังจากเฟซบุ๊กกะ ฟังวิทยุเจ้า เออ วิทยุตี้ไหน เวียงน่าน ของอันสีคำเจ้า อ๋อ สีคำเรดิโอน่ะ เจ้า เออ เปิ้นฮับอยู่เนาะ เจ้า ฮับอยู่ เออ ฮับเถิง7 โมงปู้นก้า เจ้า เออ ก็เดี๋ยวฟังตุ๊ลุงดอยต่อ เจ้า ตุ๊ลุงดอย มาเจ้า ตุ๊ลุงดอยเปิ้นก็จะต่อเนี่ย เออ นั่น นี่ไปพดมาได้อย่างใด โมทนาเน่อ เจ้า สาธุ อ้าว แหมสายสุดท้าย เจริญปอน เจริญปอน เออ ดักแซ็บ มาแถมใหม่เน่อ ฮับแล้ว เจ้า กราบไหว้สาเจ้า ท่านพระครู มื้อละบ่ได้โทรเจ้า บ้านป่าจั่นเจ้า แม่ขมูลนะก่ะ ได้ยินถี่อยู่เนาะ เจ้า ได้ยินจะถี่เนาะ ได้ยินชัดของฟังของอันเวียงป่าเป้า 90 เรดิโอ เจ้า 90 เจ้า 90 เจ้า อยู่ดีมีสุข เจ้า ป่าจั่น บ้านป่าจั่น เอามีเข้ามาแถมสายสุดท้าย 0998366322 เอา ใผจะปิดท้าย ใผจะปิดท้าย อ่ะ ตังในฮั้วในเวียงก็วันตี้ 18 ตุลา วันเสาร์เน่อ จะมีก๋านบรรจุพระบรมสารีริกธาตุเจดีย์วัดดับภัย วัดดับภัยตี้เฮาไปวางศิลาฤกษ์กั๋นน่ะ ใผสะดวกมาก็ขอเจริญปอนเน่อ วันตี้ 18 18 ตุลา ตี้วัดดับภัยเมืองเจียงใหม่ สายสุดท้าย เจริญปอน กะ สาธุ พระครูเจ้า อ้าว โทรจากไหน อุ้ย แม่ แม่ วันนั้นฝากปัจจัยไป ได้ฮับแล้วแหละ ได้แล้ว ได้แล้ว เจ้า แล้วอยู่ไหนอะ อุ้ย อยู่ไหนอะ อยู่เมืองแป้บ้าน อ๋อ ฝากตุ๊ลุงดอยแหละ เออ เรียบ แม่น้อง ร้อย เจ้า ตุ๊ลุงดอยเปิ้นเอาหื้อแล้ว พระครูส่งไลน์มาหื้อผ่อ ว่านั่นแหละ เปิ้นกั๋วลืม เปิ้นก็เลยส่งหลักฐาน เจ้า นี่ แล้วก็ ฟังชัดดีเนาะ อุ้ย เจ้า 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 ฟังตี้พระครูดอยส่งเป๋นคลิปเป๋นหยังมา อั้นกะ ได้ติดต๋ามตลอดเนาะ ไลน์ของพระครูดอยอะ ยินดีเน่อ อุ้ยเน่อ เจ้า หมดเวลา พระครูเอาวิกใส่เด้อ อ๋อ ใส่อกใส่ ใส่หมดแล้วแม่ เออ มีอยู่ เป๋นห้อง โมทนา สา ธุ สาธุ มันบ่เมื่อยเหรอ มันบ่ใจ้เมื่อยใจ้ไข้หยังนะ มันบ่เมื่อยบ่ไข้บ่เจ็บหัวบ่ปวดตั๋วหยังสักอย่างอะ เสียงบ่ได้ กล่องเสียงบ่ได้ เพราะเฮาใจ๊เสียงต่อเนื่องหลายวัน แล้วก็แหมอย่างก็บวกกับอากาศ นี่กะ เดี๋ยวก็แดด เดี๋ยวก็ฝน เดี๋ยวก็แดด เดี๋ยวก็ฝน นี่กะ อย่างวันธรรมสัญจรน่ะ แม่งไงบดๆ มืดๆ ก่อนตอนมาแดดแฮง แดดแฮงสักกำ บ่ากองเตศน์ธรรมฝนตก ยะ ฝนตกแล้วก็เดี๋ยวก็แดดออกมาแถมอะ ยะ มันอี้หรอ เอาละเน่อ ศรัทธาลาไปก่อน รายก๋านต่อไปก็เป๋นรายก๋านของตุ๊ลุงดอย จอมพอ ตุ๊ลุงดอยม่อนจอมพอ อาตมาลาไปก่อน ปะกั๋นใหม่โอกาสหน้า อายุ วัณโณ สุขัง พลัง